నాకు ఎన్నో పేర్లున్నాయి. కొందరి దృష్టిలో నేను ఘనశ్యాముణ్ణి, కొందరికి నేను గోపాలుణ్ణి, మా అమ్మకేమో నేను కన్నయ్యని, ఇక మా గ్రామవాసులకి నేను యశోదాపుత్రుణ్ణి. అలాగే మురళీధరుడు, గోవిందుడు, అనంతుడు. ఇక నేను ఉండేది ఎక్కడ అంటే సోదరా, నేను ఇక్కడ ఉంటాను, అలానే అక్కడ ఉంటాను. శరీరానికి చల్లదనం ఇచ్చే పిల్లగాలిలోనూ ఉంటాను, రాధలోనూ ఉంటాను, మీలో కూడా ఉంటాను. సుఖంలోనూ ఉంటాను, అలాగే దుఃఖంలో కూడా.